낙후하고 그에 따라서 발생한 것이다 라는 거죠. 원고들은 분양대감을 납부했죠. 납부했는데 아파트 분양계약을 체결한 거죠. 아파트 분양계약을 체결했고 관한채권 상행에 해당하는 분양계약의 근거에서 기초에서 발생한 것이다. 자, 이렇게 언급하는 것을 볼 수가 있게 되죠. 뭐 이제 정당한 분양 전환 가격을 신고죄의 이런 특징에서 연유된다고 할 수 있겠습니다. 이에 관해서 반의사불벌죄는 범죄를 우리야.
죽여주게 예쁘네. 아니? 됐어 이제 여기. 됐어 여기까지. 더 달래. 어포도 진짜 맛있다. 먹은 것도 없는데 싼 거는 제대로 쌌네? 오빠 여기 좋아. 이렇게 살짝 기울이게 하면 이렇게. 그렇지. 볼을 더 싸면 되겠다. 그리고
엄마랑 갈 때는 응? 손님, 원수 같은 62번 지나가. 가라. 너 왜 침 흘려? 응? 아까 코를 그림 그리는 거야? 다이너마이트.
Thank you.